가만두지 않겠어 혼내주마 각오해라 푸드파크 기대된다 좋았어 시작하자 간다 거기 서라 어림없다 좋았어 쉬운걸 아직 끝나지 않았다 신난다 신난다 내가 1등이다 정말 대단해 뭔가 이상한데 아무도 없잖아 뭐냐 장난 좀 쳐볼까 용서하지 않겠다 감히 혼내주마 간지럽군 간다 이 정도쯤이야 이 정도쯤이야 어림없다 어림없다 각오해라 각오해라 가만 둬 이제 끝이다 이제 끝이다 날 이길 순 없다 날 이길 순 없다 날 이길 순 없다 날 이길 순 없다 나 좀 봐라 내 차례군 정말 고마워 정말 고마워 다행이야 다행이야 너무 고마워 참고해존 게사 날이 날이 다음 영상에서 만나요.